বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুইমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে এখন। এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর। এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল বল। স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। Welcome to the future of innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all-genre of sports, our campus is alive with the spirit of competition. Within the realms of Icaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Icaria the true epicenter of creativity, where innovation meets education. Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big. আপনার ধনসম্পদ সুখ সমৃদ্ধি অক্ষয় হোক শুভ অক্ষয় তৃতীয়া। 1 মে থেকে 12 মে 2024। বিশেষ অফার, প্রত্যেক কেনাকাটায় রয়েছে নিশ্চিত সোনা ও রূপোর কয়েন। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 300 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, প্রতি 10 গ্রাম রূপোর গয়নার কেনাকাটায় 200 টাকা ছাড়। তাছাড়াও রয়েছে প্রতিদিন লাকি ড্রয়ের মাধ্যমে 48টি সোনার কয়েন এবং মেগা লাকি ড্রয়ের মাধ্যমে তিনটি স্কুটি অথবা তিনটি সমমূল্যের হীরের নেকলেস জেতার সুযোগ। অফার চলাকালীন সময় বিশিষ্ট হস্তরেখাবিদ দ্বারা হস্তবিচার করুন সম্পূর্ণ বিনামূল্যে। রবিবার খোলা থাকবে শোরুম। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। সবার সাদর আমন্ত্রণ। শর্তাবলী প্রযোজ্য। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়? Khulumkha jotono no. Swarnakamal Jewellers ni bwkhaktwi Tripura hasteni joto lukurokno no ani kha kaham yapharo. O Swarna Akshay no twi. Phaini 1st May ni simi 11 May jora norokni bagwi offer chengwi rwjaknai Swarnakamal ni Udaipur tei Agartala showroom o. O offer o tongnai rangchak paithani 300 off tei diamond paithani per gram 100 off tei loge o tongnai 100% making charge o. Mega lucky draw o tei lucky draw o tongnai rangchakni necklace tei rangchakni puisa tei bumper offer o tongnai diamond ni ring. Aibrumno tongnai rangchakni coin tei sokat bo rwjaknai. Phaidi hinkhe jotono no lamsogo. Hambai. স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। আপনার ধনসম্পদ সুখ সমৃদ্ধি অক্ষয় হোক শুভ অক্ষয় তৃতীয়া, 1 মে থেকে 12 মে 2024। বিশেষ অফার, প্রত্যেক কেনাকাটায় রয়েছে নিশ্চিত সোনা ও রূপোর কয়েন। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 300 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, প্রতি 10 গ্রাম রূপোর গয়নার কেনাকাটায় 200 টাকা ছাড়। তাছাড়াও রয়েছে প্রতিদিন লাকি ড্রয়ের মাধ্যমে 48টি সোনার কয়েন এবং মেগা লাকি ড্রয়ের মাধ্যমে তিনটি স্কুটি অথবা তিনটি সমমূল্যের হীরের নেকলেস জেতার সুযোগ। অফার চলাকালীন সময় বিশিষ্ট হস্তরেখাবিদ দ্বারা হস্তবিচার করুন সম্পূর্ণ বিনামূল্যে। রবিবার খোলা থাকবে শোরুম। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। সবার সাদর আমন্ত্রণ। শর্তাবলী প্রযোজ্য। Khulumkha, ang Salomi Debbarma, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainailaino tinini koktwma bokhorokrok. Bisi 70 umorni khoroksa chakrani mangkwthwi mankha, mung Alauddin, patimung Dharmanagar amchaio. Paithago a mangkwthwino postmortemni bagwi Dharmanagar bwkhaste sakhamnogo rohorjakha. Sangrong salo sarigo kaisa kainwi thaio wamani watwi. Abo hai kheno pherang kokjagwi sago dukhu mankha khoroknwi nukhungni hamjwk, borokni mung Chinu Begum tei Sharmin Akhtar, patimung Sonamurani Aralia tei NC Nagar amchaio. West Bengal o bo BJP no kwplai wngnai hwnwi sangrong salo chongbarni pirmungo West Bengal o thangnani swkang MBB Airport o kokthum thumnairokni bwskango abo hai hwnwi no sakha State BJP ni achukphang Rajiv Bhattacharjee. Haino hai lahar patimungo mungsa dukhu manya phano sakhamnogo thangmani yagulo sak nainairokni saktharmung kwrwini bagwi khoroksa rwngsrwngwi tongnani langma arikha. Abo haino silsamung thwinaini nokni borokrokni, patimung sangrong salo Melagor amchaio. Kwcham montri okra Biplab Kumar Debni chaitokma bai artificial yakung thepawi hasteo kiphilkha Boboranjan Debnath tei bini nokni borokrok. Twi khoknani thangwi chwng pherang nangwi thwikha bisi 43 umorni khoroksa hamjwk, mung Rina Khoira, patimung Komolpurni Noagaon amchaio. Tabuk koktwma sukrubwi. Bisi 70 umorni khoroksa chakrani mang kwthwi mankha, mung Alauddin, patimung Dharmanagar amchaio. Paithago a mang kwthwino postmortemni bagwi Dharmanagar bwkhaste sakhamnogo rohorjakha. Bisi 70 umorni khoroksa chakrano bwtharwi kaisa nogo khiklai tonmani patimungni salnwi saltham yagulo amchai gwnangwi kosok mwnam bahai manwi amchaini lukurok naituknani chengkha. Aboni yagulo bisi 70 umorni Alauddinni nok bisingo mwnam bahai manwi nokni doga swbaiwi nugwi mankha Alauddinni mang kwthwi kami amchaini lukurok. Patimungni yagulo Dharmanagar thanao rohorjakha koktwma. Koktwma mankheno patimung thaio phaiwi mang kwthwino postmortemni bagwi rohorjakha. A patimungno nugwi amchaini lukurok kha kaikha khoroksa swk se bwtharwi khiklai kwlangkhwna hwnwi. আমরাও এই মার্ডারের খবর শুনছি, শুনিয়ে কিছুক্ষণ আগে আইছি, আওয়ার পরে যেটা শুনলাম যে তাইন আমার যে মার্ডার হইছে, তাইন আমার আপন মামা শ্বশুর লাগে। তো আমার মাসি শাশুড়ি আইছিলা, তো তাইনে তো অ্যাকচুয়ালি একলা মানুষ, একলা বাড়িতে থাকে। আর শ্বশুর বাড়িতেই সন্ধ্যা হইলে যাওয়া আসা করে। তো 2-3 দিন থেকে তাইনের কোনো খোঁজ খবর নাই, যাওয়া আসা নাই দেখিয়া মাসি শাশুড়ি আইছিলা। আইয়া সকালে দেখছইন যে দরজা বন্ধ এবং এই একটা গন্ধ আওয়াজ আইতাছে ঘর থেকে। তো ফুটকা দিকে একটা ছিদ্র আছে, ছিদ্র দিকে চাওয়ার পরে দেখা গেছে যে মানুষ দেখা যায় না, কিন্তু একটা মানে গন্ধ আইতাছে, বাজে একটা গন্ধ। ওই গিয়া তাইন আশেপাশে কইছে, তারপরে প্রশাসন ফোন করা হয়েছে। এই গিয়া ফোন, প্রশাসন যখন দরজা খুলছে, খোলার পরে দেখা যাইতাছে মার্ডার করা হয়েছে, ব্লাডে পুরো ঘর ভরা, লাশটা একদম সবুজ হয়ে গেছে, মানে হয়তো 3-4 দিন আগেরই ঘটনা এটা। এনার নাম কি? আলাই মিয়া আমরা যতটুকু জানি, আলাই মামা কই আমরা ডাকি, আলাই মিয়া যতটুকু আমি জানি আর কি। এনার বয়স কত হইব? বয়স 70-75। আচ্ছা, এই জায়গাটার নাম কি? শাহবাজপুর, ওয়ার্ড নম্বর কত জানি? 7 নম্বর ওয়ার্ড। টঙ্গিবাড়ি 7 নম্বর ওয়ার্ড। পালা নাম তো আলাই মিয়া, আলাউদ্দিন, আলাউদ্দিন পালা নাম। আলাউদ্দিন। আজকে সকালবেলা আমরা খবর পাইছি এখানে শাহবাজপুরে একটা ডেড বডি পাওয়া গেছে। তো সেটার খবর পাই আমরা আইছি এবং আই দেখছি এখানে তার ফ্লোরের মধ্যে এটা পড়ে রয়েছে। তো আমরা এনকোয়ারি করতেছি, পোস্টমর্টম করা হইব এবং মৃত্যুর কারণ কী কারণে হয়েছে সেটা পোস্টমর্টমের পরেই সবটা রিভিল হইব। স্যার, ওনার নামটা কি? ওনার নামটা আলাউদ্দিন। আলাউদ্দিন। ওনার বয়স কত হবে আনুমানিক? 65 থেকে 70। আচ্ছা, আর এই জায়গাটাকে? শাহবাজপুর। Postmortem paimani yagulo se saimannai thwimani kubui koktwma. Abo hai kheno a patimungno twi chaitogwi naitukmungo ongkhorjak tabuk police. Bureau Report, Chini Khorang. Sangrong sal sarigo kaisa kainwi thaio wamani watwi. Abo hai kheno pherang kokjagwi sago dukhu mankha khoroknwi nukhungni hamjwk, borokni mung Chinu Begum tei Sharmin Akhtar, patimung Sunamurani Aralia tei NC Nagar amchaio. Sal kisaswk romwi tongphlai tongmani yagulo sangrong sal sarigo kaisa kainwi thaio watwi nobar kwchang sikmani koktwma kasawi phaikha. A salo Sunamura amchaio bo watwi wamani tei aboni logio no pherang bo kokkha. Abo hai jorao no Sunamura Aralia amchaini khoroksa nukhungni hamjwk Sharmin Akhtar watwi nai tongmani jorao no achomsa bini yagra yakungo pherang nangphaimani koktwma. Logi logi no bono nokni borok twlangwi thangkha Sunamura bwkhaste sakham nogo. Abo hai kheno tei khaksa phaising NC Nagar amchaini bisi 42 umorni Chinu Begum no bo pherang kokjago hwnwi sakham nogo tubujakmani. A patimungo dukhu manai khoroknwi no Sunamura sakham nogo tubujakha hwnwi saimankha. Sakham nogo phai sak naijakmani yagulo sakham nokni sak nainairok sakha tabuk borokni sakham kaham no hwnwi. ওনার শরীরে একটু আঘাতের চিহ্ন রয়েছে, ওনার হাতে একটু আঘাতের চিহ্ন রয়েছে। তাছাড়া এখন অব্দি উনি সুস্থ আছেন, ইসিজি রিপোর্টও নর্মাল, বাকিটা সময় সাপেক্ষ। আর স্যার, ওদের নাম? ওদের নাম একজন হচ্ছে চিনু বেগম আর একজন শারমিন আক্তার। Patimungo dukhu manai rokno jai khe sak naikolmani yagulo nogo rohorjaknai hinwi bo sakha sakham nokni sak nainai. Bureau Report, Chini Khorang. West Bengal o bo BJP no kwplai wngnai hwnwi sangrong salo chongbarni pirmungo West Bengal o thangnani swkang MBB Airport o kokthum thumnairokni bwskango abo hai hwnwi no sakha State BJP ni achukphang Rajiv Bhattacharjee. West Bengal o Lok Sabha chongbarni pirmungo thangnani swkang sangrong salo MBB Airport o kokthum thumnairokni bwskango kok sanani thangwi Tripura haste BJP ni achukphang Rajiv Bhattacharjee kok silsamung rwi sakha, West Bengal o Trinamool Congress phaiphuruni simino choprobjakha, satok pitok khlaijakmani kwbang wngkha hwnwi tei aroni kotor kotor industry rokbo deramungo kwlaikha hwnwi tei haktor haphangni dal bidal samung bwtangbo kasujak tongkha West Bengal o, abo hai hwnwi no sakha State BJP achukphang Rajiv Bhattacharjee. আসন্ন লোকসভা নির্বাচনকে সামনে রেখে আমাদের ত্রিপুরা রাজ্যে দুটি আসনেই, পূর্ব এবং পশ্চিম আসনে নির্বাচন সংঘটিত হয়েছে এবং সারা ভারতবর্ষের মধ্যে আমাদের এই ত্রিপুরা রাজ্য এটা ইতিহাস তৈরি করেছে যে ভোটদাতারা প্রায় পশ্চিম আসনে 81% ভোট হয়েছে এবং পূর্ব আসনে প্রায় 80% ভোট হয়েছে। তো এইটাকে সামনে রেখে আমরা আশাবাদী যে আমাদের দুটো আসনেই বিরোধীদের জামানত বাজেয়াপ্ত করে আমাদের প্রার্থীরা বিজয়ী হবে। তার পাশাপাশি সংগঠন দায়িত্ব দিয়েছে যে পশ্চিমবাংলায় যে নির্বাচন, থার্ড ফেজ বা ফোর্থ ফেজে যে নির্বাচনগুলি হবে, সেই জায়গায় বিভিন্ন প্রদেশ থেকে, বিশেষ করে ত্রিপুরা রাজ্য থেকে প্রায় 38 জনের মতো, 30 জনের মতো বিস্তারক, মানে, আমাদের সেখানে পাঠানো হয়েছে। সেখানে আমাদের রাজ্যের মন্ত্রীরাও রয়েছেন, আমাদের এমএলএরাও রয়েছেন, কিছু রাজ্য নেতৃত্ব রয়েছেন। টোটাল প্রায় 30 জন আমরা পশ্চিমবাংলার নির্বাচনে যাচ্ছি। কিছু অলরেডি চলে গেছেন, আর কিছু আজকে ম্যাক্সিমাম যাবেন এবং মাননীয় মন্ত্রীরাও সেখানে পশ্চিমবাংলার নির্বাচনে সংগঠনকে শক্তিশালী করা এবং সেখানে বিজয়ী হওয়া, সেই সংকল্প নিয়ে আমাদের কেন্দ্রীয় নেতৃত্ব, আদরণীয় আমাদের যিনি রাষ্ট্রীয় সভাপতি জেপি নাড্ডাজি আদেশ করেছেন যে পশ্চিমবাংলার নির্বাচনেও আমাদের সক্রিয় অংশগ্রহণের জন্য উনি আহ্বান রেখেছেন। তো ওনার আহ্বানে সাড়া দিয়ে আমরা পশ্চিমবাংলার নির্বাচনের প্রচারেও আমরা যাচ্ছি। আচ্ছা, এইখানে তো এক ধরনের প্রচার করেছেন কংগ্রেস এবং বামেদের বিরুদ্ধে, ওইখানে আবার কংগ্রেস, বাম, পাশাপাশি তৃণমূল, কোন বিষয়গুলো তুলে ধরবেন? না, দেখুন, পশ্চিমবাংলায় বিগত মমতার শাসনে, মুখ্যমন্ত্রী মমতা ব্যানার্জির শাসনে তাদের সংগঠন যেভাবে, মানে, কমিউনিস্টের শাসনে, কমিউনিস্টের 36 বছর আমরা যদি শাসনকাল দেখি পশ্চিমবাংলার, যেই অবস্থায় পরিণত হয়েছিল সন্ত্রাসে, আর ঠিক সেই জায়গায় আবারও তৃণমূলের দায়িত্বে আসার পর থেকেই সন্ত্রাসের একটা বাতাবরণ তৈরি হয়েছে পশ্চিমবাংলায়। পশ্চিমবাংলার শিল্প কারখানা সমস্ত কিছু ধ্বংসের পথে এবং কেন্দ্রীয় আমাদের দেশের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজির নেতৃত্বে সরকার, বিভিন্ন কেন্দ্রীয় সরকারের বিভিন্ন প্রকল্প, সেই প্রকল্পগুলি সেখানে পশ্চিমবাংলায় চালু করতে দিচ্ছে না, মানুষকে সহযোগিতা করতে দিচ্ছে না। কিষাণ সম্মান নিধি থেকে শুরু করে আমাদের প্রধানমন্ত্রী উজ্জ্বলা জ্যোতি যোজনা এবং বিভিন্ন জল জীবন মিশন, কোনো কিছুরই প্রভাব সেখানে পড়তে দিচ্ছে না। মানুষকে দুর্বিষহ অবস্থায় সেখানে রেখেছে। আমরা মূলত সেই জিনিসগুলি যে নরেন্দ্র মোদীজি সরকার আসার পর এই ভারতবর্ষের প্রত্যেকটা মানুষের জন্য, চাহে গরিব হোক, চাহে কৃষক হোক, শ্রমিক হোক, প্রত্যেক মানুষের জন্য যেভাবে উনি প্রকল্প গ্রহণ করছেন, মানুষের জন্য কাজ করছেন, সেই কাজগুলি যাতে আমরা আরও পশ্চিমবাংলায় বেশি করে করতে পারে আমাদের সরকার বা আমাদের, মানে, আমাদের প্রধানমন্ত্রী, সেগুলি মূলত আমরা মানুষের সামনে তুলে ধরব এবং আশা করি পশ্চিমবাংলায় এবার একটা ভালো রেজাল্ট হবে। মানুষ তৈরি আছে, যদি সন্ত্রাস রুখা যায়, এবং মূল মুদ্দা হলো সেখানে সন্ত্রাস। এই সন্ত্রাসকে আমরা সেখানে মূল হাতিয়ার করেই আমরা নির্বাচন ক্যাম্পেইন করব এবং আশা করি সেখানে পশ্চিমবাংলায় ভালো রেজাল্ট সেখানে করতে পারব। কতদিনের সফরে যাচ্ছেন? এটা তো নির্দেশ দিয়েছে যাওয়ার, কিন্তু আসাটা এখনও কেন্দ্রীয় নেতৃত্ব যেভাবে নির্ধারণ করবেন সে ব্যাপারে তখন আমরা সিদ্ধান্ত নেব। Abo hai kheno a salo bodolni achukphang JP Naddani dagimung baino chongbarni pirmungo West Bengal o thangkha montri MLA rokno khobwi khorokthamsini kaisa team hwnwi sakha State BJP achukphang Rajiv Bhattacharjee. Rajakhor Agulni simi Pranamni kokthum, Chini Khorang. Haino hai lahar patimungo mungsa dukhu manya phano sakhamnogo thangmani yagulo sak nainairokni saktharmung kwrwini bagwi khoroksa rwngsrwngwi tongnani langma arikha. Abo haino silsamung thwinaini nokni borokrokni patimung sangrong salo Melagor amchaio. Patimungo saimankha Melagorni Indranagar amchaini tongnai Shamsu Miyani bwsajla Mohammad Mainuddin urfe Suhag Mia tei Suhag bini mamani bwsla Mohammad Rakib borok Kulubarini simi bike bai khe Melagor phasingo thangwi tongmani. Aphuru no Botolini Lengta Doroka amchaio thangwi soika hwnkhe no tei khaksa phasingni phai tongnai khungsa bus malkhung borokno thutai rwphaimani. Aro no Suhag Mia sago kisasa dukhu manmani. Aroni simino kasui malkhung bai khe Melagor sakham nogo phaimani. Aboni yagulo sakham nogo thangwi sak nainairokno patimungno twi kok samani. Bono kaisa injection rok rwmani sakham nokni sak nainairok. A injection rwjakmani logi logi no thwikha Suhag Mia. Patimungni koktwma mankheno patimung thaio thangwi soika nokni borokrok. আমার ভাতিজা মইনুদ্দিন উরফে সোহাগ মাধ্যমিক পরীক্ষা দিছে। তে কুলুবাড়ি তার আত্মীয়র বাড়ি থেকে বাইক লইয়া আসার পথে মেলাঘর, ইন্দিরানগর কলোনি এবং লেংটা দরকার মাঝখানে একটা বাসের থেকে বাঁচার জন্য একটা বাসের সাথে তার মানে একটা সংঘর্ষ হয়ে গেছে, এমন অবস্থাতেই মানে সাইড কেটে গেছে। পড়ার পরে তো সঙ্গে সঙ্গে তারে মেলাঘর হসপিটালে আনছে, আনার পরে তো অবস্থা আইছে, সুস্থ অবস্থা আসার পরে এনো ডাক্তারবাবুরা মানে হাইটটা মানে হসপিটালে ঢুকছে, ঢুকার পরে তারা যাওয়ার পরে ডাক্তারবাবুরা তার একটা ইঞ্জেকশন দিছে, তার ভুল চিকিৎসা তার উপরে হইছে। ইঞ্জেকশন দেওয়ার কতক্ষণ পরে সে তার মৃত্যুবরণ করছে এবং ডাক্তারের পুরো নেগলিজেন্ট এখানে দেখাইছে যে তার মানে ভুল চিকিৎসা মানে সে এখানে মারা গেছে। আর এই ঘটনার মানে প্রত্যক্ষদর্শীরা দেখছে যে সে ঘটনার পরও মানে বাঁচার জন্য সে হসপিটালে নিজে অন্য গাড়ি দিয়া মানে গিয়েছিল, যাওয়ার পরও সেখানে ডাক্তারের কারণে আজকে কিন্তু আমার এই ভাতিজা মারা গেছে। এটা সুস্থ তদন্ত চাইতেছি এবং সুস্থ বিচার যাতে হয়, সেটা আমরা চাইতেছি আরক্ষা দপ্তরের কাছে। Yang tei khaisa phasing abo hai patimungni koktwma mankheno patimung thaio thangwi Melagor sakham nokni kisaswk manwi khwnwi swbai sukrup khlaikha tungphla laijak lukurok. Abo hai patimungni koktwma mankheno Melagor thanani police tei CRPF jawanrokbo thangwi soika patimung thaio. A patimungo sakham nokni sak nainairokni sakao kwrak saktharmung naharjaknani bagwibo sanmung tisakha. Bureau Report, Chini Khorang. Kwcham montri okra Biplab Kumar Debni chaitokma bai artificial yakung thepawi hasteo kiphilkha Bobo Ranjan Debnath tei bini nokni borokrok. Paithago hasteo kiphilmani yagulo kwcham montri okra Biplab Kumar Debno hambai yapharkha. Chorilam amchaini tongnai Bobo Ranjan Debnath 2006 bisio lahar patimungo kwlaiwi yakung kongsa tanwi khibinani nangmani. Aboni bagwino thangphai khlai manya wngwi tongmani. Phiyaba Lok Sabha chongmani pirmungni bagwi Chorilam amchaio thangmani kwcham montri okra Biplab Kumar Deb. Aphuru-no Bobo Ranjan Debnath bini jwngjalni kokrokno sakha Lok Sabha achukthaini batainai Biplab Kumar Debno. Aboni yagulono Delhi o rohorjakmani, Delhi o thangwi sal chinwi tongmani yagulo artificial yakung thepawi hasteo kiphilwi phaikha sangrong salo. বাড়ি আমার চৈলাম, আমি চৈলাম বিধানসভা। আমি অ্যাক্সিডেন্ট হয়েছে 2006, 2006-এ। আর্টিফিশিয়াল একটা পাও লাগাইছিলাম আমি ওরা থেকে। এটা বিগত 3-4 বছর পর্যন্ত এটা চলাফেরা করছে, এখন এটা নষ্ট হয়ে গেছে। ইদানিং স্যারে আমরা এখানে একটা মিটিংয়ে গেছি। কে? বিপ্লব দা, আমাদের দাদা। দাদার সাথে একটু কথা বললাম। দাদা, এই অবস্থা আমার একটু ভালো হয়ে গেছে। তো উনি রাজীব দা নাকি জানি কয়, রাজীব দার নাম্বারটা দিয়েছে আমার, স্যারে কইছে। 3 দিন পরে আমার ফোন করছে দিল্লি থেকে। ওই, দাদা তো ফোন করে, আমার বলে একটা পাও নাই, পাও বানাই দিব বলছে। ট্রিটমেন্ট টেটমেন্ট সব কিছু আমরাই দিব, শুধু খাওয়ানটা তোমার। তো ফট করে আমার এই দুইটা টিকিট করে দিল। দুইটা টিকিট করার পরে তো আমার সাথে একজন যাইতে হইব, আমি একজন, আমার ভাই একজন নিয়ে গেছে আমার টাকা দিয়া। আইতে ওনার টাকাটা, ওনারাও একটা টিকিট করে দিয়েছে, তিনটা টিকিট করে দিয়েছে। আর হোটেলেই ছিলাম, মোটামুটি ভালো ট্রিটমেন্টই করেছে আমার দিল্লিতে। এই বলে আর কি বলবো। দিল্লির কোন জায়গায় কোন হসপিটাল ট্রিটমেন্ট করেছেন? হসপিটাল বলতে আমাদের এই হ্যান্ডিক্যাপসের একটা জায়গা, পশ্চিম বিহার, পশ্চিম বিহার, নিউ দিল্লি, নিউ দিল্লি করে। পশ্চিম বিহার, এখানে বসে। কেমন লাগছে আজকে আপনার এরকম ইয়াতে? আজকে তো আমার কাছে ভালোই লাগতেছে, আচ্ছা, আছে। আচ্ছা। যদি বিপ্লব কুমার দেব আপনাকে হেল্প না করতো, হ্যাঁ। তাহলে এটার মূল্য যায় কত পড়তো, কত টাকা খরচ হতো আপনার ট্রিটমেন্ট বাবদ? মোটামুটি 2 লক্ষ টাকার মতো। এখন তো আপনার কোনো টাকা পয়সা তো দিতে হয়নি? টাকা পয়সা বেশি যায় নাই, কম গেছে আমার নিজের থেকে। খাওয়া দাওয়াটা আমার লাগছে। সাহায্যটা কে করেছে আপনাকে? বিপ্লবদা করেছে। এই পশ্চিম লোকসভা আসন। পশ্চিম লোকসভা আসনে এবার যে প্রাক্তন যে প্রধানমন্ত্রী ছিল। প্রাক্তন মুখ্যমন্ত্রী। আর প্রাক্তন মুখ্যমন্ত্রী আছে। ওনাকে অনেক অনেক ধন্যবাদ, অনেক thank you. কতদিন ছিলেন দিল্লিতে? ছিলাম 12 দিন। আপনি কোনোদিন এরকম আশা করেছিলেন কেউ আপনাকে এইভাবে সাহায্য করবে? এমন তো আশা করি নাই। আচ্ছা। ওই দিন যাওয়ার পরেই আমি ওনাকে বললাম, "দাদা, এই ব্যাপার।" ও, ঠিক আছে, আমি এই বিপ্লব কুমার দেবকে নিয়ে রাজ্যবাসীকে কি বার্তা দিবেন? দিব, আমাকে দিয়েছে উনি, আমার জীবনটা ফিরিয়ে দিল, আমি হাঁটতে পারি এখন, কিন্তু আমার উপকার করেছে। Hasteo kiphilmani yagulo belaino khatunglaijak Boboranjani nokni borokrok. Abo hai kheno hasteni kwcham montri okrano hambai yapharkha borokno obo hai chubachu rwmani bagwi. Bureau Report, Chini Khorang. Twi khoknani thangwi chwng pherang nangwi thwikha bisi 43 umorni khoroksa hamjwk, mung Rina Khoira, patimung Komolpurni Noagaon amchaio. Chwng pherang nangmani yagulo Bimal Singh Memorial sakhamnogo twlangwi thangkha bono nokni borokrok. Aboni yagulono sakhamnokni sak nainairok thwikha hwnwi sakha. আমার মায়াছড়ি। এখানে একটা কলের মধ্যে আর কি জল আনতে গেছিল। মোটর লগে কলর শর্ট। জল আনতে যে আছে কলটা ধরতে গেছে, ধরতে গেছে যে আছে রে, শর্ট হয়ে পড়ে গেছে এখানে। প্রায় 3টার সময়। 3টার নাম কি? নাম হইলো তোমার রানী খুইরা। এরপরে? এরপরে আমরা এই fire service phone করলাম, ফোন করানোর পরে এই কমলপুর হসপিটাল লয়ে গেছি। হাসপাতাল কি বললো? এরপরে ডাক্তার বললো নাই। মারা গেছে। মারা গেছে। Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei haktorni koktwma tubui phai tongo lenglamani yagulo. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Bisi 77 umorni khoroksa chakrani mang kwthwi mankha mung Alauddin, patimung Dharmanagar amchaio. Paithago a mang kwthwino postmortemni bagwi Dharmanagar bwkhaste sakhamnogo rohorjakha. Sangrongsa sarigo kaisa kainwi thaio wamani watwi. Abo hai kheno pherang kokjagwi sago dukhu mankha khoroknwi nukhungni hamjwk, borokni mung Chinu Begum tei Sharmin Akhtar, patimung Sonamurani Aralia tei NC Nagar amchaio. West Bengal o bo BJP no kwplai wngnai hwnwi Sangrong salo Chongbarni pirmungo West Bengal o thangnani swkang MBB airport o kokthum thumnairokni bwskango abo hai hwnwi no sakha state BJP ni achukphang Rajiv Bhattacharjee. Haino hai lahar patimungo mungsa dukhu manya phano sakhamnogo thangmani yagulo sak nainairokni saktharmung kwrwini bagwi khoroksa rwngsrwngwi tongnani langma arikha. Abo haino silsamung thwinaini nokni borokrokni, patimung Sangrong salo Melagor amchaio. Kwcham montri okra Biplab Kumar Debni chaitokma bai artificial yakung thepawi hasteo kiphilkha Boboranjan Debnath tei bini nokni borokrok. Twi khoknani thangwi chwng pherang nangwi thwikha bisi 43 umorni khoroksa hamjwk, mung Rina Khoira, patimung Komolpurni Noagaon amchaio. Tabuk koktwma sukrubwi. Haino hai nok nukhung tei bwsaino khibiwi bini hamjwkma chwla bai kharwi thangkha khoroksa nukhungni hamjwk, mung Purnima Begum, patimung Melagor thanani Telkajla amchaio. Patimungo saimankha bisiba swkang Telkajlani Murapara amchaio Jasimuddin bai kaijagwi phaimani Purnima Begum. Kaijakmani bisiktham kaham kheno tongmani aboni yagulono nukhungo walai suklai wngnani chengkha. Aboni yagulono Purnima Begum kami gananino Suhel Hussain bai hamjaklaimani koktwma saimankha. Paithago bini hamjwkma chwla bai kharwi thangkha. Abo hai hwnwino Melagor thanao thangwi Purnimani bwsai Jasim Uddin. আমার নাম জসিম উদ্দিন। বাড়ি কোন জায়গায়? বাড়ি তেলকাজলা। কি হয়েছে ঘটনা? শালা মুসলমানি করেছে, মুসলমানি করানোর অনুষ্ঠানের দিন হ্যাঁ 4টার সময় গেছে, আমি রাত্রে 9টার সময় গেছি। হ্যাঁ বলতে কার কথা কইতেছে? আমার স্ত্রী। নাম কি তার? পূর্ণিমা বেগম। হ্যাঁ, বিয়ে করছো কোন জায়গায়? বিয়ে করছি কাকরাবন স্ট্যান্ডের লগে। কবে গেছে তোমার বউ তোমার শ্বশুর বাড়ি? শনিবারে বিকালবেলা গেছে। এরপর কি হয়েছে? এরপরে তো এনার অনুষ্ঠানের মধ্যে বালা সুন্দর। এরপরে আওয়ার সময় আমার থেকে 200 টাকা নিছে, নিয়ে কইছে, কয়, "তুমি যাও, আমি 2 দিন বাদে আমু। তুমি এই কিছু টেনশন করো না।" ছেলেটা আমারে দুইটা তিনটা চুমা দিছে। চুমা টুমা দিয়ে এবার কয়, "বাবু, যাইও না, যাইও না, আমারে লইয়া যাও।" আচ্ছা। এবার আইছি বাড়িতে, বাড়িতে ফোন করছি, ফোনে কথা হইছে। কথা কইয়া এবার কইতাছে, কয়, "আমি যাইতাম না।" এবার কি এর যাইতা না? এবার আমার শ্বশুর শাশুড়ি গাড়ি তুলে দিছে, মেলাঘরের গাড়ি। কবে তুলে দিছে? সোমবারে বিকালে। আচ্ছা। সোমবারে বিকালে গাড়ি তুলে দিছে, গাড়ি তোলার পরে এবার তারা কইতাছে, শ্বশুর, আমার শাশুড়ি ফোন করে কয়, "জামাই, ফুন্নি, তোমার ছেলে গেছে নি?" আমি কই, "না তো গেছে, আইছে না তো।" কয়, "একটা কাজ করো না, তুমি একটু দেখো না, আর যে কি হইছে ঘটনা, কোনোখানে গেছে না, আমরা আত্মীয় স্বজনের বাড়িতে গেছে না, পিসির বাড়িতে গেছে না, খবর নিছি।" এরপরে আমি ফোন করছি, ফোন করানে ফোনটা রিসিভ করছে। রিসিভ করে কইছে, কয়, "আমি যাইতাম না।" কিতাম যাইতাম, কোন যাইতাম, এটি আমার নান টান কইতাছে। আচ্ছা। আর আমি কি, এটি কি, কেমন ধরনের কথা কইতাছে, উল্টা পাল্টা কথা। কবে ফোন করছিলে তুমি? আমি সোমবারে রাত্রেবেলা ফোন করছিলাম। ফোন করছিলে, আচ্ছা। এখন কি হয়েছে? শেষ খবর কি তার? এখন আজকা বিকালবেলা শুনছি যে হে বলে গেছেগা, সোহেল নামে এক ছেলে, বরফতর বাড়ি। হ্যাঁ। তার সঙ্গে গেছেগা। তার বাবার নাম কি? তার বাবার নাম জনু মিয়া। হের সাথে কিতা, মানে, কি রিলেশন আসলো? রিলেশন বলতে একদিন আমার ছেলের বার্থডে করছিলাম, তখন নিমন্ত্রণ দিছে, তখন আমি দেখছি। দেখার পরে আমি হ্যারে কইছি যে এই ছেলেটা কেন আইছে আমার বাড়িতে? কয়, আমার মা নিমন্ত্রণ দিছে। আমার মা নিমন্ত্রণ দেওয়ানে আইছে, আমি নিমন্ত্রণ দেইনি, এই কথা বলেছে। এবার আমি কই, ঠিক আছে, যা হইছে হইছে, তুমি এই ছেলের লগে কোনো কথা কইও না, কথাবার্তা কইও না। আর যদি কথাবার্তা শুনি, কিন্তু খারাপ হইব, খুব পরিণতি ভয়ঙ্কর হইব। এখন কি তোমার স্ত্রী কি এই ছেলের সাথে চলে গেছে, ভাইগা গেছে? এখন শুনছি, হ্যাঁ, ভাইগা গেছেগা। সবাই কইতাছে, আমার বন্ধু বান্ধব কইতাছে, কয়, এই ছেলে হেতে নাই, হেতে লইয়া গেছেগা ভাইগা। এখন কি থানা, তোমরা কি থানাত আইছো? হ, এখন তো এখন থানাত আইছি। কি চাইতেছো? এখন তুমি কি চাইতেছো? আমি আমার ছেলে এবং যে ছেলেটা নিয়ে গেছে, তাদের বিরুদ্ধে আমি মামলা করতে চাই। আর কঠোর শাস্তি? কঠোর শাস্তি চাই আমি। আমার স্ত্রী সন্তান যাতে আমার কাছে আইয়ে, এই ছেলেটা এইভাবে কেমন করলো, গ্রামের প্রতিবেশী মানুষ। তার বিরুদ্ধে কিতা কঠোর শাস্তি চাইতেছো? হ্যাঁ, আইনের দ্বারস্থ হইছো? হ্যাঁ, কঠোর শাস্তি চাইতেছি। Bureau Report, Chini Khorang. Haino hai amchaini themrangrok bai khoroksa hukbar khlainaini mwkhwtwng bari derarwi rwjakha. Aro belai kheno jwngjalo kwlaikha a hukbar khlainai patimung Uttor Tripura hangkorni Dharmanagar bwkhasteni Jubraj Nagar amchaio. Patimungo hukbar khlainai Mohammad Giasuddin Dharmanagar thanao thangwi koksilsamung yapharkha. আমি যুবরাজনগর গ্রাম পঞ্চায়েতের 1 নম্বর ওয়ার্ডের বাসিন্দা। আমার নাম হইল কি মোহাম্মদ গিয়াসুদ্দিন, বাবা লেট আব্দুল খালিক। আমার জিঙ্গা ক্ষেত, এটার উপরে আমি নির্ভরশীল। আমার জিঙ্গা ক্ষেত কিছু দুষ্কৃতীরা গতকালকে রাত্রে আমার জিঙ্গা ডুবা সব ফুরাইয়া ফালাইছে। আমি বাধ্য হইয়া আমি পঞ্চায়েত মেম্বারর গেছে গেছি, মেম্বাররে কইছি, প্রধানরে কইছি, আমি আইনর দ্বারস্থ নিছি, আইনে লিখিতভাবে আইনর গেছে দিয়াইছি। সবার কাছে আমার অনুরোধ যেন আমার আজকে আমি কৃষক মানুষ, কৃষি করিয়া নির্ভরশীল। আমার চারটা বাচ্চা, আর চারটা বাচ্চা স্কুলো পড়ে, 9-এ, 8-এ, 7-এ, 6-এ। আমার এই বাচ্চারারে পড়াশোনার খরচ করে এই সবজি ক্ষেত থাকি। আমার সবজি ক্ষেত আমি সকালে বিছাত আইয়া দেখি আমার সবজি বিছা, আস্তা জিঙ্গা বিছা পুরা। এরপরে আমি প্রধান মেম্বারর গেছে গেছি, প্রধান মেম্বারে তাইন যেন দুঃখিত হইছইন, আবার আইছইন না, কইছইন আইবা, আইয়া দেখবা। আমি এরপরে গেছি প্রশাসনের গেছে, প্রশাসনের গেছে গিয়া আমি লিখিতভাবে দিয়া আইছি। ত্রিপুরার ধর্মনগর থানার কর্মকর্তার কাছে আমি বিনীতভাবে অনুরোধ রাখি যেন আমার এটা সূক্ষ্ম বিচার চাই। আমার লাখান আরও যে যুবরাজনগর কেন্দ্রত অনেক গাঁও সভার অনেক শ্রমিক আছইন, কৃষক, তারা দিনমজুর, কেউ কৃষক, কৃষি ক্ষেত করিয়া খার, তার নির্ভরশীল। আজকে আমার গিয়াসুদ্দিনের যদি আজ জিঙ্গা ডুবা প্রশাসনের গেছে গেছিলাম আমি, প্রশাসনের গেছে আর্জি যেন আমার এটা ন্যায় বিচার পাই। Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino, taibo haste hayung tei haktorni koktwma saimana bagwi choye naitongdi Chini Khorang. মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে, আগরতলা। জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল, বল? স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। মনটাই করছো জয়, ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই, চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। ধনতেরাসের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি। 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনায় 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে, আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। তুমি অপরূপ সুন্দর, তুমি স্নিগ্ধ প্রকৃতি, তুমি অকৃত্রিম গুণী, তুমি রোদ ঝলমলে হাসি, জ্যোৎস্না আলোর রশ্মি তুমি, তুমি সাক্ষী স্বয়ং অগ্নির। তোমার পরশে সাজবে রমণী, প্রেয়সীকে সাজাবে তুমি। তুমি মা কুঞ্জশ্রী, দক্ষ কারিগরি ও আধুনিকতার নতুন ঠিকানা। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে, আগরতলা। গ্রহ নক্ষত্র বিরূপ হলে পাথর নিয়ে কি আপোষ চলে? শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। জীবনের ভাঙা গড়ায় আশা যেন না হারায়। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুইমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল, বল? স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। Welcome to the future of innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all-genre of sports, our campus is alive with the spirit of competition. Within the realms of Icaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Icaria the true epicenter of creativity, where innovation meets education. Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big.